పావర్టీ లైన్ కింద ఉన్న మాకు ప్రతి నెల రేషన్ ఇచ్చింది, ఆరోగ్య పథకం కింద ఫ్రీ ట్రీట్మెంట్ అందించింది, ఉపాధి పథకం కింద 100 రోజులు పని కల్పించింది, నిరుద్యోగ పెన్షన్, ఓల్డ్ ఏజ్ పెన్షన్, స్వయం ఉపాధి పథకాలు, సంక్షేమ పథకాలు, డ్వాక్రా గ్రూపులు అవి ఇవి అంటూ పుట్టిన దగ్గర నుంచి చనిపోయేంత వరకు అడగకుండానే అన్నీ ఇచ్చింది, ఇస్తూనే ఉంది. కానీ ఆ పథకాలన్నీ మేమంతా పావర్టీ లైన్ కిందే కాంప్రమైజ్ అవుతూ బతికేలా, అంతకుమించి ఎదిగే ఆలోచన చేయనంత బద్దకస్తులుగా మమ్మల్ని తయారు చేశాయి. స్వార్థం ప్రజల్లో ఉంది, పార్టీల్లోనూ ఉంది. సో తప్పుల గురించి చెప్పడం నా పాయింట్ కాదండి, వాస్తవానికి ఏం జరుగుతుందని చెప్పడమే నా ఉద్దేశం. మా పొరపాటుని తెలుసుకున్నాం, మా బద్ధకాన్ని, గవర్నమెంట్ మీద డిపెండెన్సీని వదులుకొని చైతన్యంతో మమ్మల్ని, మా ఊరిని, లంకని డెవలప్ చేసుకుంటుంటే సడన్ గా ఎక్కడి నుంచో వచ్చి మాకక్కర్లేని అభివృద్ధిని ఎరగా వేస్తూ చేసుకుంటున్న వ్యాపారాలని, నమ్ముకున్న నేలని వదిలి ఇంకెక్కడికో వెళ్ళమనడం న్యాయమా అండి? Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.